జనం పట్ల ఎందుకంత హార్ష్గా ఉన్నారో ఒక వివరణ ఇవ్వండి సార్. ఎవరినైనా సంప్రదించి నిర్ణయం తీసుకున్నారా లేదా మీ ఆవేశాలు మీకు తోచించేశారా? అంతఃకరణ శుద్ధితో భరత్ అనే నేను హామీ ఇస్తున్నాను, బాధ్యున్నై ఉంటాను. Of the people, for the people, by the people, ప్రతినిధిగా. This is me. This is me. This is me. This is me. ఎట్టకేలకు ఒక్కడొచ్చాడమ్మా. రాజకీయ నాయకుడు అనుకున్నా, నాయకుడు.